चालू है क्या? चालू है। गाना వచ్చి ఫస్ట్ తప్ప kalau kaya dijaga. अभी ऐसा हो रहा है। सेव कर देना, डायरेक्ट सेव कर देना। नमस्ते नमस्ते नमो नमः ये स्टव देख रहे ఉంటారో ఆ స్టవ్ దగ్గరికి ఆ మ్యాచ్ వెళ్ళండి కొబ్బరికాయ తీసుకోండి కడపకూడదు కొబ్బరికాయని ఆపకుండా కొబ్బరికాయని కడపకుండా విసిరి కొట్టండి అది ముక్కలు ముక్కలు అయిపోవాలి ఆ స్టవ్ దగ్గర